అందరికీ నమస్కారం. జంపనీస్ వరల్డ్కి స్వాగతం. ఇవాళ మనం కఫ్ డ్రాప్స్ ఎలా తయారు చేసుకోవాలో చూద్దామండి. అంటే సీజన్ చేంజ్ అయింది కదా, చాలామందికి దగ్గు అలా వస్తున్నాయి కదా, అందుకని రెసిపీ చూపిస్తున్నాను. ఇప్పుడు మనం కఫ్ డ్రాప్స్ తయారు చేసుకోవడానికి కావాల్సిన పదార్థాలు చూద్దామండి. 10 నుంచి 15 లవంగాలు, 1 ఇంచు దాల్చిన చెక్క, 100 గ్రామ్స్ పంచదార, 2 స్పూన్లు తేనె, 1.5 నిమ్మకాయ, 2 ఇంచులు అల్లం ముక్క, 250 ml మంచినీళ్ళు. ఇప్పుడు దీనికి తయారీ విధానం మనం చూద్దాం. ఇప్పుడు మనం ఈ లవంగాలు దాల్చిన చెక్క కలిపి పొడి చేసుకుందామండి మిక్సీలో. ఇలా మిక్సీ వేసుకున్నామండి. దీన్ని ఒక బౌల్లోకి తీసుకుందాం. అల్లం ఇలా ముక్కలు చేసుకున్నాం కదండి, ఇప్పుడు దీన్ని మిక్సీ వేసుకుందాం. ఇలాగ పేస్ట్ చేసుకున్నామండి. ఒకవేళ మీకు నలిగింది అని అనిపించకపోతే లైట్గా వాటర్ యాడ్ చేసుకోవచ్చు. ఫ్రెష్ అల్లం తీసుకుంటే కొద్దిగా రసం ఎక్కువ ఉంటుందండి. ఇప్పుడు మనం గిన్నెలోకి వాటర్ యాడ్ చేసుకున్నామండి. వీటిల్లోనే అల్లం పేస్ట్, ఈ లవంగాలు, దాల్చిన చెక్క మిక్సీ వేసుకున్న ఇవి 2 పొడులు వేసి కొద్దిగా మరిగించుకుందాం. దాల్చిన చెక్క లవంగాలు పొడి వేస్తున్నానండి. అల్లం పేస్ట్ వేస్తున్నానండి. దీన్ని కొద్దిగా తెల్లుగా వచ్చేటట్టు మరిగించుకుందామండి. దాని తర్వాత ఫిల్టర్ చేసుకుందాం. ఇప్పుడు ఇలా మరుగుతూ ఉంది కదండి, ఇది కొంచెం తగ్గింది వాటర్ లెవెల్. ఇప్పుడు దీన్ని ఫిల్టర్ చేసుకుందాం మనం. ఇలా ఫిల్టర్ చేసుకున్నాం కదండి, ఇప్పుడు దీంట్లో నేను పంచదార యాడ్ చేస్తున్నాను. ఇది కొద్దిగా తీగ పాకం వచ్చాక చూపిస్తానండి మీకు. మరుగుతూ ఉందండి, ముదురు పాకం వచ్చిందో లేదో ఇప్పుడు చెక్ చేద్దాం. కొద్దిగా ఇలా నీళ్ళల్లోకి తీసుకున్నామండి. ఇలా ఉండలాగా వస్తే ముదురు పాకం వచ్చినట్టు. ఇప్పుడు మనం ఇందులో స్టవ్ ఆఫ్ చేసేసి నిమ్మరసము ఇంకా తేనె కలుపుకుందాం. నిమ్మకాయ రసం పిండుతున్నానండి. 2 స్పూన్స్ తేనె యాడ్ చేస్తున్నానండి. నిమ్మకాయ రసము ఇంకా తేనె కలిపాం కదండి, ఇప్పుడు కొద్దిగా పలుచగా అయింది. మళ్ళీ స్టవ్ మీద పెట్టుకొని కొద్దిగా ఇందాక చూపించాం కదా అట్లా వచ్చేటట్టు పెట్టుకుందాం. ముద్దురు పాకం వచ్చిందండి. ఇప్పుడు నేను స్టవ్ ఆఫ్ చేసేసాను. మౌల్డ్స్ లేనప్పుడు చేసుకోవడానికి చూపిస్తున్నాను అండి. ఇట్లాగా ఒక బౌల్లో కానీ ప్లేట్లో కానీ కార్న్ఫ్లోర్ కానీ షుగర్ పొడి కానీ తీసుకొని ఏదైనా గేట్తోటి ఇట్లా హోల్స్ పెట్టుకొని చేసుకోవచ్చండి. లేదంటే ఇలా సిలికాన్ మౌల్డ్స్ కూడా వాడుకోవచ్చు. చాక్లెట్ మౌల్డ్స్ వస్తాయి కదండి, చిన్న షేప్స్వి, అవైనా వాడుకోవచ్చు. నేను ఇవి మీకు ఊరికే చూపించడానికి చూపిస్తున్నానండి. నేను చేసిన ప్రొసీజర్ కూడా మీకు చూపిస్తున్నాను. ఇప్పుడు డ్రాప్స్ తయారు చేసుకోవడానికి నేను ఇలా ఒక సిల్వర్ ఫాయిల్ ఫ్లాట్ సర్ఫేస్ మీద వేసుకున్నానండి. ఇప్పుడు వీటి మీద కఫ్ డ్రాప్స్ లాగా వేసుకుందాం. ఇలా ఒక్కొక్క స్పూన్ వేసుకుంటున్నామండి. మొత్తం ఇలా డ్రాప్స్ లాగా వేసుకున్నామండి. ఇవి కొంచెం డ్రై అవ్వడానికి టైం పడుతుంది. ఒక 1-2 అవర్స్ ఇలాగ వదిలిపెట్టేసేయండి. మీకు ఏమీ పని లేనప్పుడు ఫ్రీగా ఉన్నప్పుడు ఇలా చేసుకుంటే మీకు అవసరమైనప్పుడు పనికొస్తాయి. ఇవి ఇలాగ స్టోర్ కూడా చేసుకోవచ్చండి. నీళ్ళు తగలకుండా గాజు బాటిల్స్లో స్టోర్ చేసుకోవాలండి. ఒకవేళ మీకు ఇలా ఫాయిల్ ఫెసిలిటీ లేకపోతే మీరు ఏదన్నా ఒక ప్లేట్కి నెయ్యి కానీ నూనె కానీ అప్లై చేసి దాని మీద అయినా వేసుకోవచ్చు. ఎండాకాలంలో కానీ చలికాలంలో కానీ తయారు చేసుకోవాలండి, లేకపోతే కరిగిపోతాయి. చిన్నపిల్లలకి కూడా ఇవ్వచ్చండి. ఇది కలర్ డార్క్గా ఉండడం వల్ల వాళ్ళు చాక్లెట్ అన్న నమ్మేస్తారు. 2 సార్లు 3 సార్లు అట్లా చూసుకుని వాడుకోవాలండి. మీకు ఒకవేళ ఇలా డ్రాప్స్ లాగా వేసుకోవడానికి కుదరదు, లేదు నచ్చలేదు అని అంటే మీరు ఇలా ముదురు పాకం వచ్చాక డైరెక్ట్గా తీసుకుని లిక్విడ్ లాగానే ఒక గాజు బాటిల్లోకి వేసేసుకోవచ్చండి. అవసరమైనప్పుడు వాటర్తో మిక్స్ చేసుకోవచ్చు. లేదంటే అట్లాగే ఒక స్పూన్ తీసుకొని తిన్నా పనిచేస్తుంది ఇది. ఓకే అండి, బాయ్. మీకు కావాల్సిన వీడియోని దయచేసి కామెంట్ బాక్స్లో తెలియజేయండి.